𠊎，佢親像𠊎，佢親像𠊎，在十字架來擔𠊎个罪。3日翻生，到今晡日，耶穌還生，大家一起來。上帝倈子，耶穌个名字，佢醫好𠊎，佢親像𠊎，在十字架來擔𠊎个罪。3日翻生，到今晡日，耶穌還生。因為佢生，有所做个日子，因為佢生，你毋會驚，你毋會驚，因為𠊎這知，佢講所做个日子，𠊎這歇到恁有意思，因為上帝，因為佢生，因為佢生，有所做个日子，因為佢生，𠊎毋會驚，𠊎毋會驚，因為𠊎這知，佢講所做个日子，𠊎這歇到恁有意思，因為上帝，上帝倈子，耶穌个名字，佢醫好𠊎，佢親像𠊎，在十字架來擔𠊎个罪。3日翻生，到今晡日，耶穌還生。上帝个倈子，上帝倈子，耶穌个名字，佢醫好𠊎，佢親像𠊎。在哪位呢？在十字架，佢擔自家个罪，來擔𠊎个罪。3日翻生，到今晡日，耶穌還生。因為佢生，有所做个日子，因為佢生，你毋會驚，你毋會驚，因為𠊎這知，佢講所做个日子，𠊎這歇到恁有意思，因為上帝，因為佢生，因為佢生，有所做个日子，因為佢生，𠊎毋會驚，𠊎毋會驚，因為𠊎這知，佢講所做个日子，𠊎這歇到恁有意思，因為上帝，𠊎這歇到，𠊎這歇到恁有意思，因為上帝，自家講弟兄姊妹聽。𠊎這歇到恁有意思，因為上帝。哈利路亞！哈利路亞！感謝你，上帝！哈利路亞！耶穌上帝，感謝你，上帝！𠊎想弟兄姊妹，曉有今晡日，曉歇到世界上有意思，因為你上帝有接待𠊎儕。弟兄姊妹，𠊎想自家可以慢慢坐轉來。哈利路亞！上帝，𠊎儕恁需要你。𠊎儕今晡日來了，𠊎儕來敬拜，來讚加讚美你。哈利路亞！𠊎儕用𠊎信心，𠊎儕講上帝聽，𠊎儕真真愛你，上帝，係無上帝無意思。弟兄姊妹，自家頭先講上帝聽，上帝 𠊎真真愛你， 係無你， 係無你，𠊎真真無意思。上帝，𠊎 話語，感動𠊎个心靈。 上帝，𠊎再親近你。 上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈，若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 親愛个上帝，聽上帝，𠊎真真愛你。 上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈。上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈。 弟兄姊妹，自家起來。 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語照哈利路亞，哈利路亞，哈利路亞。耶穌上帝，耶穌上帝，𠊎兜恁需要你，𠊎兜需要若个光路，𠊎兜愛跈若个路，耶穌上帝，哈利路亞。主耶穌，主耶穌，𠊎兜恁需要你，𠊎兜需要若个力量，𠊎兜需要你个牽帶。哈利路亞，耶穌上帝，莫離開𠊎兜人，𠊎兜愛佮你親密，𠊎兜一條心愛你，𠊎兜有渴慕个心來敬拜你，來榮耀主耶穌，永遠榮耀主耶穌。感謝你天父，聖靈，聖靈，來膏抹𠊎兜儕，恢復𠊎兜儕个心，祝福𠊎兜儕身體健康。感謝你，主耶穌。哈利路亞！耶穌上帝，感謝若个恩典，感謝若个福氣，感謝若个力量。哈利路亞，哈利路亞，耶穌上帝，哈利路亞！𠊎兜一條心來到若面前，來榮耀你，主耶穌，來敬拜你，耶穌上帝，最大个王，最好个上帝。哦，耶穌上帝，做个神蹟恁厲害，感謝若个神蹟，感謝若个福氣。哈利路亞，耶穌上帝。哈利路亞！𠊎相信若个力量有分𠊎兜儕。𠊎相信有祝福𠊎兜儕身體健康。透過今當晝个聚會，𠊎相信人人得若个福氣，得到身體健康，得到信心強个。感謝你，主耶穌，你來膏抹攏總𠊎兜儕聽若个話語，聽這聚會个每隻，你來膏抹，在屋下也好，在哪裡也好，𠊎相信上帝做神蹟分𠊎兜儕，壞忒个，當場在耶穌基督个名，得到身體健康。感謝你，主耶穌，若个神蹟恁顯做分𠊎兜儕，若个神蹟十分有做个，在𠊎兜苦難之時，你有幫助𠊎兜儕，你有照顧𠊎兜儕，你有扶𠊎兜儕行，有分𠊎兜儕力量，有分𠊎兜儕精神。感謝若个能力，感謝若个福氣。哦，膏抹𠊎若僕人傳若个話，膏抹𠊎攏總若个anak聽若个話，聽若聚會个，無有一隻過忒，攏總得到若个膏抹，攏總得到若个福氣，攏總得到若个力量。感謝你，主耶穌，在耶穌基督个名，𠊎兜儕感恩，𠊎兜儕禱告，自家齊齊來講，阿們！呀，哈利路亞！拍手分主耶穌。呀，吂有坐之時，你講主耶穌恁惜𠊎。呀，請坐。Shalom，大平安，大家好。啊，兄弟姊妹，𠊎相信大家平安，正有能夠聽這个客家聚會。啊，上帝十分惜自家，有分自家身體健康，自家能夠來拜佢今當晝，能夠來聽佢个話語。𠊎相信佢最好个恩典，佢會增加分自家兜儕，自家一時一條心來聽這个聚會，你得佢个神蹟，得佢个最好个福氣，最好个恩典，就係自家得，因為上帝恁惜自家。阿們。呀，𠊎相信今晡日一日過日，毋係恁容易个日子，恁多人發驚，恁多人擔心，恁多人看這个前途看到暗濛濛，無一隻票定一項。但係𠊎愛講兄弟姊妹聽，在耶穌基督，自家得到一定个票定个前途。阿門。哈利路亞！自家得到，因為這一日過日，無一隻人在社會裡歇到，無有講無問題个，在个生活中啊，每一隻人就有問題，有痛苦，有各樣各樣个負擔，各儕會開个，毋會講你無上帝个人也得到，有上帝个人也得到樣个情形，自家得到。像這一个這傳染病樣，攏總全世界人得哈，聽恁得人驚哈，但係𠊎講兄弟姊妹聽，毋使驚呀。這死个問題啦，每隻人都會過个，毋使驚哈。自家來全依靠上帝，𠊎相信上帝有照顧呀。在詩篇記34第20，佢个聖經樣講，kemalangan orang banyak，痛苦流淚个人十分多，tetapi Tuhan melepaskan dia dari semua itu。但係上帝脫忒佢兜，放忒佢兜个痛苦，脫忒佢兜个苦衷。因為自家依靠上帝个人，上帝特有照顧。自家感恩對上帝，自家信上帝，自家上帝忠心个上帝，時常有照顧自家，毋識放忒自家，佢識到十分多方式，十分多方法，好來祝福自家。阿門。佢無講無有毋可能對佢个，攏總佢有可能，佢奇妙个主，呀，自家試著無可能做个生事，對於上帝一定有可能。自家試著無路好出，無路好行，對於上帝佢就開路分自家。啊，儕自家愛一隻心來親密對佢啊。阿門。自家來依靠佢，佢能夠祝福自家呀。所以這个生活中央个前途自家看到，雖然人人講，哎喲，恁無變哦，哎喲，恁多恁得人驚哦，哎喲，又加又這哦，哎喲，恁痛苦哦，哎喲，恁多這傳染病真發真多哦。但係在耶穌基督在上个講个，有確定个前途。阿門。有決定一定正還有个，佢準備正，分信心儕，分惜佢儕，分親密對佢儕，佢開正路途分自家得。阿門。哈利路亞。呀，在這樣个生活中，毋係講自家信上帝，依靠上帝，毋係講自家个路途，自家个生活中就順順利利，毋係。這麼个生事可以來，痛苦可以來，問題可以來，也發病也可以來，但係自家求上帝个人，自家依靠上帝个人，𠊎相信有上帝个恩典充滿到自家个心中。阿門。哈利路亞！啊，所以呢，自家毋使講分這驚个來拖到自家無奈何，分這驚个來控制到自家無奈何，分這擔心驚自家分佢控制到，毋敢行動，毋敢出動，毋敢做麼个，屋下个苦人訴訴，該等麼个呢？係無呢？但係𠊎愛講兄弟姊妹聽，這驚可以來到自家面前，擔心可以來到自家面前，但係自家个耶穌基督大過一切个驚，大過一切个擔心。這下你愛坐位个？清楚自家坐自家个耶穌基督，係無呢？大過自家个驚，大過自家个問題，自家清楚過相信佢，係無呢？啊，這傳染病雖然看毋到，這麼各樣各樣个厲害得人驚个病看毋到，主耶穌也看毋到，你所相信位个，但係主耶穌自家試得到，佢歇在自家个心中，自家但係毋會心中个，用个，毋會个控制這个驚。因為自家个耶穌過大，在自家个心中裡歇，聖靈過大，在自家心中裡歇，清楚自家控制這一切，社會來搣自家驚，搣自家愁，搣自家擔心，自家愛控制佢，毋好分佢多控制，著無，兄弟姊妹？呀，著無？哦，kalau自家係還分這驚个控制，分這擔心來拖到，佮該兜無上帝个人有麼个分別？無分別kan？所以自家有上帝个人，清楚愛有分別，係無呢？係無呢？講个死，每隻驚，講个死，每隻特特會發驚，會擔心。Memang，每隻人會驚，但係自家有上帝个人，自家知，講過這死一兜，自家知自家有確定个前途，自家知自家去哪位，自家知自家係來儕个子女。阿門。自家知，自家死了，自家一定去到天家，佮上帝共一下，又過快樂，係無呢？阿門。哈利路亞！在詩篇記33第20恁樣講哦，Jiwa kita menanti-nantikan Tuhan, Dialah penolong kita dan perisai kita。意思講係自家依靠上帝个人啊，全下希望上帝个人啊，自家有盾牌啊，佢上帝幫助自家，佢上帝都係自家个盾牌。那麼也係講盾牌个講，這兜敵人，這兜生死吂來到自家面前，分這盾牌先頂忒啊！阿門。哈利路亞！盾牌分明啊，biasa像這，biasa polisi乜有擎樣樣盾牌perisai啊，係無啊？有人搭車過來示威，該盾牌擎下上去乜頂落，跌落該無線咯，係無啊？啊，上帝就係自家个盾牌。有敵人射這無也無隻个來，射這不驚个來，射這擔心个來，麼个意思？射講个話來自家个面前，你兜射个話，不止乜自家不驚，自家个盾牌，耶穌基督能夠頂，asal若信心愛信。阿門。毋好分這个，這兜各樣各樣驚个，這社會裡聽到不驚个，落到自家心肚裡，這藏到。雖然自家毋曉攔佢，毋好到自家个耳空，毋好到自家个心毋曉，佢tetap來到自家耳空，自家tetap聽到，但係自家毋好分佢心肝裡藏。意思毋會分佢控制。阿門。耳空裡落，裡隻出。佢無若時候裡藏，聖靈正有好裡歇。這驚、不驚、擔心、愁，毋好分佢裡歇。走開去，阿門。耶穌基督个名走開去，毋好在𠊎心肚裡歇。相信上帝个話語。阿門。你相信上帝个話語，相信上帝个話語來講，上帝个聖靈在裡歇過大，這兜所有驚愁个走開。阿門。哈利路亞！哇，𠊎十分上帝福音，𠊎，你講驚死係驚，但係𠊎過相信上帝个話語，𠊎過相信自家个上帝，𠊎過相信自家个主耶穌个能，makanya一切个愁驚，𠊎曉控制个。阿門。𠊎相信聽這个道，自家能夠控制這驚這愁。雖然來到自家个耳空，來到自家思想，來到自家心肝，走開，在耶穌基督个名。阿門。自家曉對佢走，毋好單淨曉對鬼，這愁驚乜曉對啊。阿門。阿門。所以這鬼十分該對，在耶穌基督名你走出去了，真个驚愁不麼个最難對啊，因為對落來啥？對了你个單啥。阿門。啊，這鬼一耶穌名佢走開，makanya今日你個人自家毋係對鬼个，鬼該个。這驚愁擔心在你裡底个，較難對付啊。今晡日在耶穌基督个名，有驚有愁在這聽這道，在這心肝肚个創造，耶穌基督个名走開。阿門。拍手分主耶穌。有無有愁呢？約翰福音13第16節第33節樣講咯。約翰个16第33樣講到。雖然世間恁多問題，恁多麼个，恁多痛苦，恁多麼个，搣自家个生活中，搣自家愁慮，搣自家煩，搣自家噭。但係約翰福音16第33樣講到，Semuanya itu kukatakan kepadamu，攏總一切，耶穌講个講你知呐。阿門。Supaya kamu beroleh damai sejahtera，使到你得到平安。耶穌講自家知，使到自家得到平安，得到平靜，在心中肚裡底麼个呢？Dalam aku，在耶穌个內中，dalam dunia ini kamu menderita penganiayaan，在這世間裡可能你會頂到這痛苦，可能會頂到這人家講个話，搣你驚，搣你顫，搣你擔心，atau有人欺負你，atau有人看衰你，atau有人無睬你啊。Tetapi這个聖經講，但係kuatkanlah hatimu，放強啊若个心，毋好弱。今下一日過一日，今下日子自家只要心愛強，心頭毋好弱，心頭弱，驚愁煩控制你。心頭強，你就驚煩噭走開。Makanya kuatkan hatimu，心中放強來，心中強能夠對付一切，心中強能夠搣你兜煩个走開。但係你看接下， Aku telah mengalahkan dunia ini。耶穌基督，上帝自家个主耶穌，已經打贏一切這世間个問題。還有麼个愁，有麼个驚，makanya你講心中放強啊。社會裡底个問題，驚煩愁麼个一切，已經耶穌打贏了。佢敢講，佢做麼敢講，在十字架死亡死之時啊，當天佢愛交託个命之時啊，攏總結束了，佢講。Makanya佢交代自家毋好煩，毋好愁，毋好驚。在耶穌基督裡講，在𠊎內中裡底，你得到平安，得到平靜，得到快樂，已經這世界分𠊎打贏了，𠊎贏了樣。呀，你自家相信這上帝个話，你自家上帝个anak，還有麼个分這驚个控制的？還有麼个分這驚煩愁來控制？愛知這个話語放生來，愛照這个話語來行，這話語愛有生來在自家个心中，自家能夠打贏一切个驚，一切个愁，一切个問題。阿門。Makanya心放強啊，若心頭弱，𠊎都毋曉佮你講哦。但係還有能夠，在耶穌基督心頭弱，這下當場心頭愛強。阿門。因為無有講無可能，自家一禱告在耶穌基督个名，心頭弱變強，就係愛強。阿門。哈利路亞。Makanya剛才講心毋好弱啊。阿門。哈利路亞。𠊎相信自家个上帝能夠牽帶自家去得福个路。雖然多問題，雖然多痛苦，雖然多煩，雖然多擔心，但係佢能夠帶自家去得勝个路。攏總這都係一切係上帝允許分自家經過這个問題，佢愛看自家个信心係堅強無？自家愛試自家个信心強毋強，無問題只係試毋著，無人知。哦，sama講啊，信心強，無生事，無問題之時，有信心無？有強。但係一下有問題之時，該下都知高低有若个信心。Makanya上帝允許在自家生活中，成下有得到各樣各樣个問題，就係愛看自家个信心到哪位為止。阿門。哈利路亞。自家出船啊，無用之時啊，檢查講𠊎曉開船，開个用平平。做麼个大用之時看你曉無？毋會自頭來个用，總也會用困忒。係講佢強作拖个人，強作船个人，越用越大个樣，跈个用樣過頂過。阿門。啊，該喊做強个，有能个人作拖个人。啊，就係你啊，𠊎講个強作船，你敢，強，強，敢無看毋知，係無？哪看過來，大海心門，多多用力，正知你能作拖，毋能作拖，強作船，毋作船。阿門。一樣个題目，有問題之時，正知你信心強毋強，正知你全依靠上帝，毋全依靠上帝。有問題之時，有病痛之時，正看得出个哈。阿門。哈利路亞。無麼个生在世間能夠講，哎，𠊎信心強，哎，𠊎相信上帝，哎，𠊎相信上帝，𠊎得勝个路。來，大家來考，看有問題之時，看上班毋上班。讀書自家愛上班，毋好愛上就好，係愛考試無？SD愛上SMP係愛考試無？無考試仰般知你強毋強？係無呢？攏總都愛經過考試，自家个信心，自家个屬靈，又加愛經過一樣一樣个問題，該就係自家考試，看你上班毋上班，自家能夠過一日个問題，上帝有允許分自家過一日个問題，意思一班一班進上，進上進高。進高都係真厲害个問題來，但係信心強，心頭強，能夠對付一切个問題，能夠對付一切个痛苦。阿門。哈利路亞！相信上帝能夠牽帶自家過，啊，使自家親密對佢，依靠一切對佢，毋好依靠自家單儕厲害，毋好依靠自家單儕个聰明，毋好依靠自家个思想，毋好依靠自家个邏輯家，攏總佢都一切放低，上帝放高，你都能夠去得勝个路。係若邏輯家放高，依靠你單儕聰明放高，高過上帝，𠊎相信，這毋久你都跌，毋久你都跌，因為全下用你家个厲害，用你家个強，用你家个能。攏總一切自家个，上帝愛高過一切，𠊎包你能夠去得勝个路，因為自家對付，毋係用自家單儕个力量，毋係用自家單儕个自作聰明，全下依上帝，自家能夠得勝个路。阿們。今下用一日過一日个日子，自家愛依靠係啥？依靠自家个鐳，無變；依靠自家个聰明，無變。係無呢？依靠自家个能，能得幾多？顛倒小姐這COVID打傷風都嚇死了，係無呢？喉嗹痛傷風，發燒，自家都驚个會死啊！鐳又毋係能夠醫治自家，係無呢？係啥人能夠？耶穌能夠分自家心裡定，心裡強。阿們。雖然自家會試著，試著發燒發燒，試著會顫會顫會冷，試著會，該試著毋相通，恁像COVID，試著這，但係心頭裡強，信心裡穩，對耶穌基督全下依靠个。𠊎相信，自家有定心，有強个心來對付這个病痛，自帶自家去得身體得健康。阿們。𠊎毋係講毋識頂過COVID，𠊎乜頂過COVID，係無呢？但係𠊎知，𠊎个耶穌大過這个COVID，耶穌大過這傳染病，佢能夠牽帶𠊎去得勝个路，佢能夠帶𠊎去身體健康个路。𠊎全下依靠佢，𠊎發到，𠊎毋會驚，𠊎毋會驚，𠊎毋會愁，愁是愁，驚是驚，但係𠊎毋會分佢控制。𠊎知，𠊎耶穌過大一切𠊎个病，上帝大過一切自家个病，所以佢能夠帶𠊎去得勝个路，能夠帶𠊎去身體健康个路。Makanya，全下依靠上帝，毋好依靠自家單儕。阿們。哈利路亞。哦，𠊎相信，係自家心中裡有上帝，自家發到病，雖然會驚，tapi自家一下敬拜佢，自家一下依靠佢，自家一下讚美佢，該強个力量充滿了自家个心中，自家變強強壯。阿們。哈利路亞！𠊎發到該病有个，𠊎不驚，𠊎有个驚到有个，就驚這些，𠊎慢慢落見到，𠊎唱歌，𠊎盡讚美佢。哦，𠊎講出上帝个話語，透過佢个鞭傷，𠊎个病好，透過上帝个話語，𠊎相信，𠊎贏過這病，𠊎相信，這病在耶穌基督个名會消滅。哦，這上帝个力量充滿了𠊎心中裡底，𠊎得到強，𠊎得到定心，𠊎定定。阿們。Makanya自家毋好有分這愁擔心裡底揸到，自家愛做揸个，揸到自家搭走去。阿們。毋好分佢藏落裡肚。哈利路亞！根本自家个主過能，佢仰般有能過自家个主這病痛，這个問題仰般有能過自家个上帝，這各樣各樣个痛苦負擔，仰般有能夠大過自家个上帝？當然自家个上帝最大，自家个上帝最能啦。阿們。哈利路亞！所以，佮你單儕講，從今日開始，𠊎愛強。哈利路亞！路加福音1第37佢講，sebab bagi Allah tidak ada yang mustahil。Ya，對於上帝無有講無可能，你啊，你只要你擔心麼个，你只要無辦法好得福，上帝講有，上帝講有可能。阿們。哈利路亞！上帝全能个主，jadi呢，今晡日自家會知，自家有擔心，自家有用个，有麼个bimbang，bimbang安到ragu，ragu安到無全心，bimbang安到自家無全心。今晡日係若心中裡底有驚，有bimbang，有無全心，無一隻信心對上帝。𠊎愛講兄弟姊妹聽，從今日變轉來，若个信心，相信上帝有佢个同在，相信上帝有牽帶自家，相信上帝有保佑自家。這裡就自家有隻信心對上帝，𠊎相信這个驚，這个擔心，自家能夠變轉來，變毋會驚，變強。阿們。哈利路亞。Ulangan 31第6，申命記31第6章。Ulangan 31第6。你係講，但係上帝牽帶自家，上帝保佑自家。Ya，佢个翻譯講，kuatkan dan teguhkan hatimu。講个講起上帝都交代自家搣強自家个心，搣穩自家个心，強个心，穩个心，意思自家个心，一定毋好分這驚徙走，靜靜、穩穩、強強，毋好分佢徙走。阿們。Teguhkan，搣穩來，毋好分這愁徙走，靜靜，企穩，企強。阿們。Janganlah takut, janganlah gemetar karena mereka. Mereka𠊎可以講轉係這裡係對戰敵人，這裡係mereka𠊎變轉來講，這个愁慮啊，這个煩啊，這个驚啊，這个各樣各樣个問題啊，就係mereka恁多。上帝个話語交代，jangan takut, jangan gemetar，毋好驚，毋好顫。阿們。哈利路亞。係不冷顫都無變，在耶穌基督个名，不冷顫，這下愛好忒。哦，這嘴間有權力，有kuasa。上帝分自家有kuasa這嘴，這嘴个口話有能力，因為自家上帝个anak。在耶穌基督這話有力講出去。阿們。Makanya昨晡日𠊎記得到，一隻細細伙講發病，佢朋友，佢講係講韶早還會發燒無好，佢講愛帶醫院查。該臨暗，𠊎兜就在小組个地，一隻姊妹，在耶穌基督名，這个發燒，這个demam，就愛好，天光朝晨無去醫院。好忒。在耶穌基督个名，自家講出个話，有能力，發病變好。阿們。哈利路亞。哇，相信毋相信你兜？相信，相信拍手分主耶穌咯。見人有理个，𠊎講个，這細伙發病个，天光日帶醫院个。𠊎姊妹一下禱告，麼个醫院無laku。阿們。哈利路亞！上帝个能力，上帝个名，大過這病痛。哈利路亞！毋好驚，毋好顫，因為𠊎若上帝，sebab Tuhan Allahmu，Dia yang berjalan menyertai engkau，因為若个上帝牽帶你行。到上帝牽帶自家行，自家還有麼好驚？阿們。哈利路亞。Dialah yang berjalan menyertai engkau. Dia tidak akan membiarkan engkau dan tidak membiarkan engkau, tidak meninggalkan engkau。佢毋會無睬你，毋會放忒你，berarti上帝牽帶自家，從這下到永久永久。毋識放忒自家，毋識無睬自家。對啊，自家單儕生下去哦，上帝恁樣無牽帶𠊎，上帝恁樣無同𠊎共一下，你單儕忒多想。阿們。哈利路亞！實際上帝个聖靈在你心中个歇，有講無牽帶你？係毋係上帝講佢个話語聖經肚裡寫，tubuhmu adalah bait Allah，若个心裡底，若个身體就係上帝个屋。Mana佢會無理忒若个屋？你有無？你兄弟姊妹有屋？你門背垃圾袋个歇有無？有樣个無？無kan？有屋，真正落屋歇咯，係無呐？紙屋，咩屋下肚歇咯？Mana有外邊路順个歇？阿們。上帝，佢講這个bait Allah，這个屋，berarti上帝裡肚歇，berarti永久，佢有牽帶自家，有佮自家共下，毋識放忒自家，毋識講無睬自家。Makanya毋使驚。哈利路亞！哦，上帝毋識放忒自家，自家个爺哀，自家个子女，可以放忒自家，上帝毋識放忒自家一个小時。自家爺哀可以放忒佢先轉忒先走忒無世間裡底。啊，到自家个子女可以出國做頭路，別隻國家做頭路，但係上帝毋識放忒你，永久在若心中照顧你，佮你同在，佮你共下行。阿們。Makanya講，佮你單儕講，𠊎毋會驚。哈利路亞。還有一個，你看，Keluaran 13第20節，佮21節，出埃及13章20節佮21節，你試看這當之時啊，這個以色列人啊，在埃及一出啊，帶佢出啊，一下落這個沙漠頭个啊，你看，demikianlah mereka berangkat dari Sukot，Sukot一個kota名，dan berkemah di Etam， yang di tepi padang gurun，在這个海邊沙漠邊脣這个啦。還落，吂落沙漠肚，吂落沙漠肚，在這沙漠邊脣這个啦。你看接下來這个第21節啊，這个聖經講，Tuhan berjalan di depan mereka，上帝行在佢面前，哦，還在這个沙漠脣這个啦，吂落到沙漠肚這个啦，上帝在佢个面前佢个行程啊，berarti麼个？自家吂有頂到生死之時啊，吂有頂到病之時啊，吂有頂到問題之時啊，上帝就在自家个面前裡了。阿們。佢就佮自家同在啊，有看顧了。阿們。哦，這个聖經講分以色列人，就係自家在屬靈个方面，自家也在係以色列人在屬靈个方面。Berarti這个聖經个經節，juga講分自家，上帝行在自家个面前。阿們。Makanya𠊎往擺𠊎正開始信主，𠊎毋知麼个天地之時，就知耶穌基督个名有能力。哦，攏總這兜邪靈驚到耶穌个名。哦，𠊎牧師召𠊎去對鬼，哦，𠊎就囥對，一下對在耶穌基督个名，該鬼人送走。但係呢，因為𠊎相信耶穌基督个名夠大，耶穌佮𠊎共下行，佢有行𠊎面前，makanya𠊎敢，makanya𠊎敢落手對。毋係𠊎強，毋係𠊎能，𠊎知這隻名能，在耶穌能，耶穌強。阿們，哈利路亞！故所以今晡日𠊎十分相信，上帝有行在𠊎个面前，有照顧𠊎，有照顧兄弟姊妹，有照顧阿叔、阿哥、阿姊。阿們，哈利路亞！但係𠊎愛講兄弟姊妹聽，愛多多親密佮上帝，愛多多依靠佢，愛多多讚美佢。今下樣个一日過一日日子，就愛多多來讚美佢。阿們。這下樣日子就多多來敬拜佢。上帝有保衛自家。阿們。哈利路亞。Yesaya 41第10節。聖經講，Yesaya 41第10節，Janganlah takut, sebab Aku menyertai engkau. Jangan bimbang, sebab Aku ini Allahmu. Aku akan meneguhkan, akan menolong engkau. Aku akan memegang engkau dengan tangan kanan-Ku membawa kemenangan. 意思毋好驚，𠊎佮你同在，毋好擔心，因為𠊎若上帝。到上帝喊你毋使驚，還係要驚無？像自家个細伙，自家帶佢出門，毋使驚。Anak，自家anak安到阿John來講，John，毋使驚，爸爸佮你同在，爸爸牽帶你出門，爸比帶你行，爸比帶你過，毋使驚，佢還會驚無？一滴佢都無驚啊！自家今晡日愛學到仰般像這細伙个思想來啊！上帝自家个天父，上帝自家个救主，上帝自家个最能个主，佢講毋使驚，毋使愁，毋使擔心，𠊎佮你同在，𠊎搣強若个心，𠊎能夠救你，揸若个正手，帶你去得勝个路，相信儕拍手。阿們，哈利路亞。𠊎知上帝講毋使驚，毋使驚啦，毋使愁，毋使愁啦。阿們，哈利路亞。Yesaya 43第2。Apabila engkau menyeberang melalui air，係講你過水，Aku akan menyertai engkau。過水麼个意思？各樣各樣个痛苦啊，得人畏个痛苦啊，得為難為難个問題啊，係啊，意思啊，哎呀啊，過了佢講麼个？ Aku akan menyertai佢牽帶你過一樣一樣个為難呀。Atau melalui sungai-sungai。Sungai-sungai講麼个意思？講个kesulitan，sungai kan，毋係自家hanyut，毋係自家打走，kesulitan恁難過kan，sungai kan。上帝牽帶你，一切个痛苦，一切个問題，上帝牽帶自家。阿門。過了佢還有講麼个？Engkau tidak akan dihanyutkan，你毋會分放走，毋會分這各樣各樣个問題，各樣各樣个痛苦放走，毋會。因為麼个？上帝摎你同在。阿門。哈利路亞。Apabila engkau berjalan melalui api，api講麼个？Api就講个人欺負你，penindasan。欺負人，搣壓迫人，人威脅你。上帝講，你毋會燒著你。兄弟姊妹，記得在羅溪有三隻學生，Sadrak、Abednego，還有隻麼名喲？Sadrak、Mesak，三隻，毋會拜這个王做个廟像。丟落火爐，火爐肚，七輪過燒這火爐，分佢機會了，王問佢：「這下你三隻愛拜這廟像無？」佢講：「係𠊎个上帝無救𠊎，𠊎也無拜你王做个廟像。」結果這个這三隻丟落火爐肚，在火爐肚只係丟，吂丟落，還火个順个滴，這光佢儕燒到臭燶。這三隻丟落去，底肚有四隻人。Berarti這个火毋會燒著你。Asal你依靠上帝，雖然恁危險，雖然恁痛苦，這个欺負你、壓迫你，愛搣你信心弱，愛搣你信心無忒，來用火來威脅你，但係你紮穩，全信上帝，無拜該廟像，上帝摎你同在，三儕丟落火爐，變出四儕个肚。聖經講，tanah無臭燶，衫褲無臭燶，berarti麼个？上帝有保佑，上帝有保衛，上帝有照顧。阿門。這話你識講出分自家話，有人欺負你，有人壓迫你，毋使驚，毋會燒你臭燶，上帝摎你同在。阿門。哈利路亞。Jadi自家毋使驚，麼个生死，asal你親密摎上帝，上帝能夠救你。Ada pertolongan Tuhan，拍手分上帝。Ada mukjizat，有神蹟。Asal你全依靠佢，毋好自作自家單儕能，毋好自作自家單儕強，毋好自作自家單儕个logika，全下依靠上帝，佢照顧你，佢幫助你，佢救你，佢摎你同在，佢帶你得勝个路，你毋會放走分水，你毋會燒臭燶，因為有上帝照顧。哈利路亞，拍手分主耶穌。來，高高大，琴打鼓上來，自家來拜主，自家結束這个客家聚會到這為止，自家企䟘來。哈利路亞！𠊎相信，自家今當晝得到強个力量，透過這上帝个話語，得到力量，得到身體健康，得到上帝最好个恩典。哈利路亞！ 上帝，你係𠊎个寶貝。 上帝，你係𠊎个力量。𠊎个救恩係𠊎有苦難，真實恁有見。 上帝係𠊎个寶貝。 上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。𠊎个救恩係𠊎有苦難，真實恁有見。 𠊎相信上帝个能力就係有限。𠊎兜有苦難，𠊎兜有痛苦，𠊎兜有病痛，𠊎兜有問題，𠊎兜有有愁，𠊎兜有擔心，上帝能夠摎你同在，上帝能夠祝福你，上帝能夠分你力量。重要啊自家全下依靠佢，重要啊自家愛多加佢親密，讚美佢，敬拜佢，全下相信佢，佢能夠摎你同在，能夠分你最好个恩典。 哈利路亞，𠊎愛讚美上帝。 𠊎禱告分每隻發病个，分每隻會驚个，分每隻會愁个，分每隻傷心个，分每隻煩个，在耶穌基督个名，你得到上帝个平靜，你得到上帝个安全，你發病得到上帝个醫治，得到身體健康。透過耶穌个鞭傷，你个病痛好忒，喉嗹痛、喉嗹促、發燒、發冷，透過上耶穌基督个鞭傷，你个病當場今下好忒，身體健康，身體得福，得到上帝个能力，得到上帝个福氣。 愛敬拜上帝， 愛敬拜上帝。 𠊎愛敬拜上帝， 愛敬拜上帝。 𠊎愛敬拜上帝。 拍手分自家个上帝，上帝，𠊎兜愛敬拜你，永遠永遠𠊎个敬拜你，因為𠊎兜上帝在社會裡歇到，無有一個確定个，無有一個有希望个，這天下上帝在耶穌基督个名，正有好全滿个希望，有真實个路分𠊎兜儕得。感謝你个恩典，感謝你个福氣。感謝你聖靈，你牽帶這個聚會，從頭到尾，到好了今下𠊎兜得你个福氣，每隻𠊎兜得到你最好个福氣。今到𠊎兜也愛轉，𠊎兜相信上帝有保衛𠊎兜儕，𠊎兜儕上下，𠊎兜儕有做生理，上帝也有照顧𠊎，有保護𠊎，有摎𠊎兜儕撇開這傳染病，各樣各樣个傳染病，上帝有摎𠊎兜儕撇開。感謝你个恩典。兄弟姊妹們，自家雙手擎䟘來，上帝个恩典，上帝个平安，有充滿落自家个心中，因為上帝恁惜自家，佢捐贈出來，佢死佢復活，使到自家得勝。耶穌基督个聖靈有摎自家同在，在這社會裡歇到，自家愁又驚又煩，但係佢講，毋使驚，毋好顫，𠊎摎你同在。佢分自家力量，使到自家得勝。在耶穌基督个名，自家相信者，自家齊齊來講，阿們。呀，這下本本有後生人聚會，兄弟姊妹可以喊若孫啊，或者若倈來參加。韶早有四鄰聚會，也有食聖餐。係講你屋下跈儕，各儕各儕屋下乜準備聖餐了，茶也好，落地也好呀，乜到來屋下跈四鄰聚會有，8點半一輪，10點一輪，5點一輪，6點半一輪。上帝祝福大自家。